여러분이 매일 하는 기침 그냥 넘기시면 안 됩니다. 의사도 매일 챙겨 먹는 폐 건강 지킴이 천연 약재. 그 과학적 비밀을 오늘 전부 공개합니다. 여러분, 제가 의사로서 정말 가슴 아픈 환자 한 분을 소개하겠습니다. 72세 박 할아버지십니다. 이분이 제 진료실에 들어오시자마자 하신 말씀이 뭐였는지 아세요? 선생님, 저는 담배도 안 피웠는데 왜 이렇게 숨이 차고 기침이 멈추질 않습니까? 이 한마디였습니다. 그런데 제가 폐 기능 검사를 해보니까 결과가 충격적이었어요. 이미 중등도 COPD, 그러니까 만성 폐쇄성 폐질환이 상당히 진행된 상태였던 겁니다. 더 놀라운 건 뭔지 아세요? 박 할아버지만의 이야기가 아니라는 겁니다. 우리나라 40대 이상 성인 중에서 COPD를 가지고 계신 분들이 무려 12.1%나 됩니다. 10명 중 1명이 넘는 숫자예요. 그런데 정작 본인이 폐질환자라는 걸 알고 계신 분은 겨우 2.8%밖에 안 됩니다. 국민건강영양조사에서 나온 공식 통계입니다. 이게 무슨 뜻입니까? 100명의 환자 중에서 97명은 자기 폐가 망가지고 있다는 사실조차 모르고 살아간다는 뜻입니다. 그래서 정부도 뒤늦게 이 심각성을 깨달았어요. 2026년부터 국가건강검진에 폐기능 검사가 새롭게 들어갑니다. 지금까지는 암 검진, 혈액 검사만 하다가 이제는 폐 건강도 국가가 챙기기 시작한 겁니다. 그만큼 우리 국민의 폐가 위험하다는 방증이에요. 여러분 혹시 이런 증상이 있으신가요? 아침에 일어났을 때 목에 가래가 걸려서 컥컥거리는 증상, 계단 조금만 올라가도 숨이 차는 증상, 환절기만 되면 기침이 8주 이상 계속되는 증상, 하나라도 해당되신다면 절대로 그냥 나이 들어서 그런가 보다 하고 넘기시면 안 됩니다. 8주 이상 지속되는 기침은 의학적으로 만성 기침으로 분류됩니다. 이건 단순한 감기가 아니라 여러분의 폐나 기도 심지어 위장에 문제가 있다는 신호일 수 있습니다. 그런데 더 중요한 건 이겁니다. 이런 증상이 나타나기 전에, 아니 증상이 나타나고 있는 지금이라도 늦지 않았다는 겁니다. 오늘 제가 여러분께 소개해드릴 천연 약재들은 그냥 옛날 할머니들이 쓰던 민간요법이 아닙니다. 현대 의학이 그 효능을 명확하게 증명한 과학적 근거가 확실한 자연의 치료제입니다. 오늘 이 영상에서 제가 무엇을 말씀드릴까요? 첫째, 기침과 가래를 즉각적으로 멈추게 하는 2가지 핵심 약재의 정체. 둘째, 이 약재들이 여러분의 기관지와 폐에서 정확히 어떤 작용을 하는지에 대한 의학적 원리. 셋째, 하루 중 언제 어떻게 드셔야 가장 효과적인지에 대한 실천 루틴. 그리고 마지막으로 여러분이 흔히 착각하고 계시는 폐 건강 상식들을 바로잡아 드리겠습니다. 자, 그럼 지금부터 본격적으로 들어가기 전에 한 가지만 부탁드릴게요. 오늘 영상이 기대되신다면 좋아요 버튼 한 번만 눌러주시고요. 댓글에 폐 한 글자만 남겨주세요. 여러분의 작은 클릭 하나가 제가 더 좋은 건강 정보를 만드는 데 큰 힘이 됩니다. 그럼 시작하겠습니다. 제가 지금부터 말씀드릴 2가지 약재는 현대의학이 그 성분을 분석하고 작용 기전을 명확히 밝혀낸 과학으로 증명된 천연 치료제입니다. 첫 번째, 여러분은 무조건 길경을 드셔야 합니다. 길경이 뭐냐고요? 바로 도라지입니다. 도라지 드시라는 겁니다. 그냥 반찬으로 한두 점 집는 게 아니라 매일 의도적으로 목적을 가지고 드셔야 한다는 뜻입니다. 왜 그럴까요? 도라지 속에는 플라티코딘 D라는 사포닌 성분이 들어있습니다. 이 성분이 여러분의 기관지 점막에 도달하면 뭘 하는지 아세요? 점액 분비를 촉진합니다. 여기서 중요한 건 점액이 나쁜 게 아니라는 겁니다. 많은 분들이 가래를 적으로 생각하시는데 사실 가래는 우리 몸이 만들어내는 천연 방어막입니다. 문제는 가래가 너무 끈적하고 딱딱해서 배출이 안 될 때예요. 그러면 기관지에 계속 쌓여서 세균이 번식하고 염증이 생기는 겁니다. 그런데 플라티코딘 D는 이 가래를 묽게 만들어줍니다. 마치 굳어버린 꿀에 따뜻한 물을 부어서 흐르게 만드는 것과 똑같은 원리예요. 더 중요한 작용이 또 있습니다. 우리 기관지 표면에는 섬모라는 아주 작은 털들이 빼곡하게 나 있어요. 이 섬모들이 물결 치듯이 움직이면서 가래와 함께 먼지, 세균, 미세먼지 같은 이물질을 입 쪽으로 밀어 올립니다. 이게 바로 폐의 자정작용입니다. 그런데 기관지가 건조하거나 염증이 생기면 이 섬모 운동이 멈춰버려요. 도라지의 플라티코딘 D는 점막을 촉촉하게 유지시켜서 이 섬모 운동을 활발하게 만들어줍니다.
천연 윤활제인 셈이죠. 실제로 한 연구에서 만성 기관지염 환자들에게 4주 동안 도라지 추출물을 투여했더니 기침 횟수가 평균 40% 이상 감소했고 가래 배출이 훨씬 수월해졌다는 결과가 나왔습니다. 이게 그냥 옛날 할머니들의 경험담이 아니라 논문으로 발표된 의학적 사실입니다. 두 번째, 여러분은 생강을 반드시 드셔야 합니다. 생강차, 생강청, 생강을 갈아서 요리에 넣는 것 뭐든 좋습니다. 중요한 건 매일 섭취하셔야 한다는 겁니다. 왜 그럴까요? 생강 속에는 진저롤과 쇼가올이라는 두 가지 강력한 성분이 들어 있습니다. 이 성분들이 여러분의 몸속에 들어가면 두 가지 일을 동시에 합니다. 첫째, 염증을 일으키는 효소를 직접 차단합니다. 우리 몸에 콕스투라는 효소가 있어요. 이 효소가 활성화되면 염증 물질인 프로스타글란딘이 만들어지면서 기관지 벽이 붓고 빨갛게 변합니다. 그러면 기도가 좁아지고 공기가 지나갈 때 쌕쌕거리는 소리가 나죠. 천명음이라고 합니다. 그런데 진저롤과 쇼가올은 이 콕스투 효소를 억제해서 염증 반응 자체를 원천 차단합니다. 시중에 파는 소염진 통제들이 하는 일을 생강이 자연스럽게 해주는 겁니다. 둘째, 기관지 평활근을 이완시킵니다. 기관지 벽에는 평활근이라는 근육이 있어요. 이 근육이 수축하면 기도가 좁아지면서 숨쉬기가 힘들어지고 기침이 나옵니다. 천식 환자들이 바로 이런 상태죠. 그런데 생강의 쇼가올 성분은 이 평활근을 직접 이완시켜줍니다. 조여진 호스를 펴주는 것과 같은 원리예요. 실제로 급성 기관지염 환자들에게 생강 추출물을 투여했더니 기관지 확장제를 쓴 것과 비슷한 효과가 나타났다는 연구 결과도 있습니다. 아까 말씀드린 박할아버지 기억하시죠? 이분이 제 설명을 듣고 나서 뭐라고 하셨는지 아세요? 선생님, 그러고 보니 제가 젊었을 때는 김장철만 되면 도라지 무침을 많이 먹었는데 요즘은 그냥 배추랑 무만 먹었네요. 그리고 생강은 비린내 잡을 때나 조금 넣지 따로 챙겨 먹을 생각을 못했습니다. 이렇게 말씀하시더라고요. 그제야 왜 본인의 폐 기능이 떨어졌는지 스스로 깨닫게 되신 겁니다. 여러분, 오늘 제가 말씀드린 이 두 가지 약재는 특별한 게 아닙니다. 우리 부엌에 있는 흔한 식재료입니다. 그런데 이걸 그냥 가끔 먹는 반찬으로만 생각하지 마시고 내 폐를 지키는 약이라고 생각하고 매일 의도적으로 챙겨 드시라는 겁니다. 오늘 영상이 도움이 되셨다면 여러분의 가족, 친구, 특히 기침으로 고생하시는 분들께 이 영상을 꼭 공유해 주세요. 공유 버튼 한 번만 눌러주시면 됩니다. 자, 그럼 이제 더 강력한 조합을 알려드리겠습니다. 아까 말씀드린 도라지, 그러니까 길경을 단독으로 드셔도 좋지만 여기에 감초를 함께 드시면 효과가 2배로 증폭됩니다. 감초를 반드시 함께 넣으십시오. 한의학에서는 이 조합을 감길탕이라고 부릅니다. 수천 년 동안 인후염과 기침 치료의 명방으로 전해 내려온 처방이에요. 왜 감초를 함께 써야 할까요? 첫째, 도라지는 성질이 맵고 쓴맛이 강합니다. 그래서 단독으로 먹으면 목이 따갑고 위장이 약한 분들은 속이 쓰릴 수 있어요. 그런데 감초는 단맛이 나면서 위 점막을 보호하는 성질이 있습니다. 도라지의 자극을 중화시켜주는 거죠. 둘째, 감초에 들어있는 글리시리진 성분은 그 자체로 강력한 항염작용을 합니다. 도라지가 가래를 배출시키는 동안 감초는 염증을 가라앉히는 겁니다. 한쪽은 공격수, 한쪽은 수비수 역할을 하는 환상의 조합인 셈이죠. 실제로 제 환자분들 중에 도라지만 드시다가 속이 쓰려서 중단하신 분들이 계셨는데 감초를 함께 넣어서 차로 끓여 드시라고 했더니 문제없이 장기 복용하시는 경우가 많았습니다. 비율은 도라지 3, 감초 1 정도로 넣으시면 됩니다. 세 번째, 여러분은 물을 반드시 충분히 드셔야 합니다. 하루 최소 1.5리터 이상 따뜻한 물로 수시로 드십시오. 이게 왜 중요한지 아세요? 아까 제가 섬모 운동 말씀드렸죠. 기관지 표면의 작은 털들이 물결치듯 움직이면서 이물질을 밀어내는 그 작용 말입니다. 그런데 이 섬모는 물기가 있어야만 움직입니다. 점막이 마르는 순간 섬모 운동이 완전히 멈춰버려요. 여러분 생각해 보세요. 마른 빗자루로 바닥을 쓸면 먼지가 날리기만 하고 제대로 안 쓸리잖아요. 그런데 물을 뿌리고 나면 먼지가 물에 달라붙어서 깨끗하게 쓸립니다. 기관지도 똑같습니다.
점막이 촉촉해야 섬모가 가래와 먼지를 효과적으로 밀어 올릴 수 있어요. 특히 겨울철이나 건조한 환경에서는 더욱 신경 쓰셔야 합니다. 난방을 하면 실내 습도가 30% 이하로 떨어지는데 이러면 기관지가 사막처럼 마릅니다. 네 번째, 여러분은 유산소 운동을 반드시 하셔야 합니다. 약간 숨이 찰 정도의 빠른 걷기나 가벼운 등산을 주 3회 이상 한 번에 30분 이상 하십시오. 왜 그럴까요? 폐는 사용하지 않으면 퇴화합니다. 우리 폐 속에는 폐포라는 작은 공기주머니가 약 3억가에 있어요. 이 폐포에서 산소와 이산화탄소가 교환됩니다. 그런데 평소에 얕은 호흡만 하면 폐포의 절반 정도만 사용하게 돼요. 운동을 하면 숨이 가빠지면서 깊은 호흡을 하게 됩니다. 그러면은 평소에 잠자고 있던 폐포들까지 활짝 펴지면서 환기가 됩니다. 이게 폐 기능을 유지하는 가장 확실한 방법이에요. 실제로 규칙적으로 운동하는 노인과 안 하는 노인의 폐 기능을 비교했더니 운동하는 그룹이 10년 이상 젊은 폐를 유지하고 있었다는 연구 결과도 있습니다. 그런데 여기서 중요한 사실 하나 짚고 넘어가겠습니다. 요즘 유튜브에서 숨 참기 40초 테스트 많이 보셨죠? 숨을 40초 이상 참으면 폐가 건강하고 못 참으면 문제가 있다는 그 이야기. 이거 반은 맞고 반은 틀립니다. 숨 참기는 폐활량의 지표가 될 수는 있습니다. 하지만 폐 건강의 절대적 기준은 아니에요. 진짜 중요한 건 1초율입니다. 숨을 최대한 들이마신 다음 힘껏 내뱉을 때 첫 1초 동안 얼마나 빨리 공기를 내보내느냐를 측정하는 겁니다. COPD 환자들은 기도가 좁아져 있어서 숨을 참는 건 오래 할 수 있어도 빨리 내뱉지를 못합니다. 그래서 병원에서 폐 기능 검사를 할 때는 숨 참기가 아니라 폐 활량계로 1초율을 측정하는 겁니다. 숨 참기만 믿고 안심하지 마시고 증상이 있으면 반드시 병원에서 제대로 된 검사를 받으셔야 합니다. 마지막으로 5번째 환경관리입니다. 미세먼지가 나쁜 날은 외출을 자제하시고 꼭 나가셔야 한다면 KF94 마스크를 착용하십시오. 그리고 집에서 요리하실 때 반드시 환기를 시키세요. 많은 분들이 모르시는데 요리할 때 나오는 조리 휴미 담배, 연기만큼이나 해롭습니다. 특히 생선 굽거나 고기 구울 때 나오는 연기에는 발암 물질이 포함되어 있어요. 비흡연자 폐암 환자의 상당수가 이런 조리 휴매에 장기간 노출된 경우입니다. 창문을 열고 환풍기를 틀어서 연기를 바로바로 내보내시고 요리 후에도 최소 30분은 환기를 유지하십시오. 여러분의 폐는 한번 망가지면 다시 재생되지 않습니다. 지금부터라도 철저하게 관리하셔야 합니다. 오늘 영상이 도움이 되셨다면 지금 당장 구독 버튼과 알림 설정 버튼을 꾹 눌러주세요. 제가 앞으로도 이런 실용적인 건강 정보를 계속 전해드리겠습니다. 자, 그럼 이제 가장 중요한 부분입니다. 오늘 제가 말씀드린 내용들을 여러분의 일상에 어떻게 적용하실 건가요? 구체적인 하루 일과표를 만들어 드리겠습니다. 지금부터 제가 말씀드리는 대로 따라하시면 됩니다. 아침에 일어나시면 제일 먼저 따뜻한 물 한 컵을 드십시오. 잠자는 동안 우리 몸은 수분이 부족해진 상태입니다. 기관지 점막도 말라 있어요. 기상 직후 물 한 컵이 섬모 운동에 시동을 겁니다. 그리고 아침 식사 30분 전에 도라지 감초차를 한 잔 드세요. 만드는 법은 간단합니다. 말린 도라지 9g 감초 3g을 물 500ml에 넣고 약한 불로 20분 정도 끓이시면 됩니다. 한번 끓여서 보온병에 담아두시면 하루 종일 드실 수 있어요. 점심 식사 후에는 생강차를 한 잔 드십시오. 생강 한 뿌리를 깨끗이 씻어서 껍질째 얇게 썰어 꿀에 재워두시면 생강청이 됩니다. 이걸 뜨거운 물에 타서 드시면 됩니다. 왜 점심 후냐고요? 생강은 몸을 따뜻하게 하는 성질이 있어서 오후에 드시면 혈액순환이 좋아지고 기관지 평활근 이완 효과가 더 오래 지속됩니다. 저녁 식사 후에는 다시 도라지 감초차를 한 잔 드시고 잠들기 2시간 전에는 물 섭취를 줄이세요. 밤에 화장실 가시느라 수면이 끊기면 오히려 건강에 해롭습니다. 그리고 주 3회 이상 가능하면 오후 시간대에 30분 정도 빠르게 걷기 운동을 하십시오. 저녁 식사 1시간 후가 가장 좋습니다.
박 할아버지는 이 루틴을 딱 2주 실천하셨습니다. 그리고 재진을 오셨을 때 뭐라고 하시는지 아세요? 선생님, 아침에 일어났을 때 목에 걸리던 가래가 확실히 줄었습니다. 그리고 계단 오를 때 예전보다 덜 힘듭니다. 이렇게 말씀하시더라고요. 2주 만에 체감되는 변화가 온 겁니다. 그런데 여러분, 실천하시다 보면 이런저런 궁금증이 생기실 겁니다. 제가 진료실에서 가장 많이 받는 질문 3가지만 미리 답변해 드리겠습니다. 첫 번째 질문, 선생님, 가래 색깔이 자꾸 바뀌는데 이게 뭔가요? 투명한 가래는 괜찮은 건가요? 노란 가래는 위험한 건가요? 가래 색깔은 굉장히 중요한 신호입니다. 투명하고 끈적한 가래는 주로 알레르기나 만성 염증일 때 나옵니다. 큰 문제는 아니지만 지속되면 천식으로 악화될 수 있으니 관리가 필요해요. 노란색이나 녹색 가래는 세균 감염을 의미합니다. 우리 몸의 백혈구가 세균과 싸우면서 죽은 찌꺼기가 가래에 섞여 나오는 거예요. 이럴 때는 반드시 병원에 가셔서 항생제 처방을 받으셔야 합니다. 갈색이나 검은색 가래가 나온다면 이건 더 심각합니다. 오래된 피가 섞였거나 흡연 미세먼지로 인한 손상일 수 있으니 즉시 검사 받으세요. 두 번째 질문, 선생님, 저는 기침이 심한데 폐 사진 찍어봐도 아무 이상이 없대요. 그럼 뭐가 문제인가요? 이거 정말 많이 받는 질문입니다. 기침이 난다고 해서 다 폐 문제는 아닙니다. 오히려 폐가 아닌 경우가 더 많아요. 첫째, 후비루 증후군입니다. 코에서 생긴 콧물이 뒤로 넘어가서 목구멍을 자극하면 기침이 나옵니다. 비염이나 축농증이 있으신 분들이 특히 그래요. 자고 일어났을 때 기침이 심하고 목에 뭔가 걸린 느낌이 든다면 후비루를 의심하셔야 합니다. 둘째, 위식도 역류 질환입니다. 위산이 식도로 올라와서 기침 신경을 자극하는 거예요. 누우면 기침이 심해지고 가슴이 쓰린 증상이 함께 있다면 이쪽 문제입니다. 셋째, 기침 2형 천식입니다. 숨소리는 멀쩡한데 기침만 계속 나오는 천식의 한 종류예요. 이런 경우들은 폐 사진으로는 안 나옵니다. 정확한 진단을 위해서는 이비인후과나 소화기내과 진료도 함께 받아보셔야 해요. 세 번째 질문, 선생님, 저는 코도 안 좋고 기관지도 안 좋은데 이게 관련이 있나요? 네, 완전히 관련이 있습니다. 이걸 의학적으로 하나의 기도 영어로는 원에어웨이라고 부릅니다. 코부터 기관지, 폐까지 전부 하나로 연결된 공기 통로예요. 코에 염증이 생기면 그 염증이 아래로 내려가서 기관지까지 영향을 미칩니다. 실제로 알레르기 비염 환자의 80%가 천식을 동반하고 천식 환자의 거의 대부분이 비염을 함께 가지고 있다는 통계가 있습니다. 그래서 코 건강을 소홀히 하면 결국 폐 건강도 무너지는 겁니다. 비염이 있으시면 반드시 치료하시고 집안 먼지와 진드기 관리도 철저히 하셔야 합니다. 자, 오늘 제가 말씀드린 실천법 지금 바로 시작하실 건가요? 그렇다면 댓글에 실천 2글자만 남겨주세요. 그리고 여러분끼리 서로 응원의 댓글도 달아주시면 더 좋습니다. 혼자 하는 것보다 함께하면 훨씬 힘이 나거든요. 여러분의 댓글 하나하나가 또 다른 분께 큰 용기가 됩니다. 여러분, 오늘 제가 말씀드린 내용을 딱 3줄로 정리하겠습니다. 첫째, 도라지와 감초를 함께 끓여서 매일 드시면 가래 배출과 기관지 염증 완화에 즉각적인 도움이 됩니다. 둘째, 생강차와 충분한 수분 섭취로 기관지 평활근을 이완시키고 섬모 운동을 활성화시키십시오. 셋째 주 3회 이상의 유산소 운동과 철저한 환경 관리로 폐 기능을 유지하고 악화를 예방하십시오. 이 3가지만 기억하시면 됩니다. 아까 말씀드린 박 할아버지 이야기 결말을 들려드리겠습니다. 이분이 제가 알려드린 대로 꾸준히 실천하신 지 3개월이 지났습니다. 그리고 다시 병원에 오셨어요. 제가 폐 기능 검사를 다시 해봤습니다. 물론 COPD 자체가 완치되지는 않습니다. 한번 손상된 폐포는 재생되지 않으니까요. 하지만 놀라운 변화가 있었어요. 일초율이 이전보다 15% 개선됐습니다. 기침 횟수도 하루 평균 50회에서 10회 미만으로 줄었고요. 더 중요한 건 박 할아버지의 표정이었습니다. 처음 오셨을 때는 숨쉬기도 힘들어 하시며 절망적인 얼굴이셨어요. 그런데 3개월 후에는 환하게 웃으시면서 이렇게 말씀하시더라고요. 선생님, 저 이제 손주들이랑 공원에서 산책해도 숨이 안 찹니다. 아침에 일어났을 때 목이 개운합니다. 이 나이에 이렇게 좋아질 줄 몰랐습니다. 여러분, 이게 바로 제가 오늘 이 영상을 만든 이유입니다. 박 할아버지처럼 포기하지 마십시오. 지금부터라도 늦지 않았습니다.
70대, 80대라도 제대로 관리하시면 폐 기능은 개선될 수 있습니다. 완치는 아니더라도 악화를 막고 삶의 질을 높일 수 있어요. 제가 의사로서 환자분들을 봐오면서 느낀 게 있습니다. 건강은 거창한 것에서 오는 게 아니라는 겁니다. 비싼 건강식품 특별한 치료가 아니에요. 우리 부엌에 있는 도라지 한 뿌리 생강 한 조각, 그리고 따뜻한 물 한 컵. 이런 소박한 것들을 매일 꾸준히 실천하는 것. 그게 바로 건강의 비밀입니다. 오늘 여러분께서 이 영상을 끝까지 보셨다는 것은 여러분의 폐 건강에 대한 관심과 의지를 보여주는 겁니다. 저는 그 마음을 존중하고 응원합니다. 부디 오늘 배우신 내용을 내일부터, 아니 오늘부터 바로 실천해 보세요. 2주만 해보십시오. 분명히 변화를 느끼실 겁니다. 그리고 주변에 기침 가래로 힘들어 하시는 분들이 계시면 이 영상을 꼭 공유해 주세요. 제가 오늘 말씀드린 내용이 한 분이라도 더 많은 분들께 도움이 되기를 진심으로 바랍니다. 여러분의 폐가 건강해지고 숨쉬는 게 편해지고 매일 아침 상쾌하게 깨어나는 그날까지 제가 계속 함께 하겠습니다. 오늘도 긴 영상 끝까지 시청해 주셔서 정말 감사합니다. 여러분 모두 건강하시고 행복하세요. 다음 영상에서 또 뵙겠습니다.